안녕하세요, 모클마스터입니다. 아까 모마 계정 먼저 하고 지금 클래시로얄 계정 들어왔는데 먼저 계정 보여드릴게요. 자, 아레나 6이고 클랜은 저가 지었어요. 그래서 들어올 사람들은 자유가입이니까 많이 들어오시고 저 덱은 지금 이거고, 그리고 이거는 그냥 어쩌다 가끔 쓰는데 이거는 거의 안 쓰는데 조금 필요한 덱이죠, 저한테는. 그리고 이렇게 있고 레벨도 어느 정도 조금 높긴 한데 아직 그렇게 높지 않아요. 그리고 전설 라바운드랑 얼음마법사 2개 있고, 뭐 저거 만든 글이니까 자유가입하니까 진짜 좀 많이 들어와요. 부탁 많이 들어오세요. 그러면 일단 이 계정 보여드렸으니까 다음부터 다음부터 하는 거 보여드릴게요. 안녕히 계세요.